20세기 나는 20세기를 사랑한다 결혼처럼 운명적으로 만나 삶이라는 교육이 시작되었고 전쟁과 죽음의 홍역밭에서 순열한 연모와 삶의 존귀를 일깨웠다 나는 20세기를 사랑한다 그 전율할 고뇌와 희망들을 사랑한다 넘치는 문명과 심각한 정신사 별처럼 멀고 아름다운 동시대의 인재들과 장엄한 고독을 사랑한다 그들의 빛을 나누어 산 일 심히 영광스러웠다 나는 20세기를 사랑한다 수치와 상헌들이 들쏘시면 잘못했다 잘못했다고 아 홍수 밀리는 통한 그 가슴절인 참회의 미학을 사랑한다 새로운 세기의 교훈과 피를 수혈해 주며 세부의 세부까지 신경 울리는 20세기를 너무나도 나는 사랑한다 그리고 세부의 세부까지 신경 울리는